హాయ్ ఎవ్రీవన్, వెల్కమ్ టు చైనీస్ యువర్ స్ట్రెస్. ఎప్పుడైనా కూడా మనం యాన్ అనే పదాన్ని, ఆవలించడం అనే పదాన్ని ఎక్కడన్నా చూసినా, విన్నా, చదివినా, ఎవరైనా ఆవలించడం మనం చూసినా కూడా ఆల్మోస్ట్ 55% ఆఫ్ ది పాపులేషన్ వాళ్ళు కూడా ఆవలిస్తారు. నాకు కూడా వచ్చేస్తుంది. నేను చాలాసార్లు ట్రై చేద్దాం అనుకుంటాను, ఎవరైనా ఆవలిస్తున్నప్పుడు నేను చూసినా, ఎక్కడన్నా చదివినా కూడా కంట్రోల్ చేసుకుందామని. కానీ నా వల్ల అస్సలు కాదు. సో నేను కూడా 50% ఆఫ్ ది పాపులేషన్లో ఒకేదాన్ని. నా ప్రీవియస్ వీడియోలో నేను ప్లాంటర్ బాక్స్ చేసుకోవటం చూసే ఉంటారు. ఒకవేళ మీరు చూసి ఉండకపోతే ఆ లింక్ క్లిక్ చేసి కంపల్సరీగా ఒకసారి ఆ వీడియో చూడండి. ఇవాల్టి వీడియోలో నేను ఆ ప్లాంటర్ బాక్స్లో లోపలంతా నేను సాయిల్ ఎట్లా ప్రిపేర్ చేసుకుంటున్నాను, ఏమేమి వేస్తున్నాను, ఏమేమి కంపోస్ట్ చేస్తున్నాను, ఫెర్టిలైజర్ ఎలా చేస్తున్నాను అంతా చూపిస్తాను. ముందు కింద నా కాంక్రీట్ బేస్ ఉంది, నేను దానిపైన ఈ బాక్స్ అయితే సెట్ చేసేసుకున్నాను.